ชมรีบสบุกมาบางปอนไงนี่ไงจันชอบสมระอ้ายสัปดาห์นี้ชอบสมระมุ้ยสัปดาห์มาแล้วเฮ้ยอาจจะเคยแบ็กกราวและกันนะนี่ยึกโยยเหมือนติดบาสันจะยมไลฟ์นะโปรยมาจองเจนแต่ขังกราวขังกราวก็ดาวคลั่งนะบางปอนก็ดาวคลั่งเหมือนเต้นโอ้ยก็ดาวรื้อเหมือนก็ดาวเสื่องแบกเยอะกรันตังกุยหนุ่มประตบก็เสื่องแบกเยอะได้บางปอนเฮ้ยมึดเพะยมกระดอยมึดเพะมาได้ยมกระดอยก็ทาនៅតាមខេត្តក្តៅខ្លាំងណាក្តៅដល់ថ្នាក់ក្រាន់តែយើងមើលពីចម្ងាយយើងឃើញរលកកម្ដៅអូហូចេញទៅម្ដងម្ដងចង់ខ្លោចអានេះគួរអាណិតមែនទែនបាត់ខ្ញុំចង់ប្រាប់ថាបងប្អូនត្រូវដាំដើមឈើទោះបីជាអ្នកកាប់ដើមឈើក៏ដោយតែអ្នកត្រូវដាំមកវិញបងប្អូនអ្នកត្រូវដាំមកវិញដើម្បីទុកដើម្បីកូនចៅជំនាន់ក្រោយរបស់យើងបាត់ខ្ញុំនិយាយដែរហើយបើសិនជាអាចទៅរួចខ្ញុំអត់ចង់ឲ្យអ្នកឯង support ឬឧបត្ថម្ភផលិតផលឈើគ្រប់ប្រភេទព្រោះឈើតម្រាំតែគ្នាធំគ្នាប្រើពេលយូរបងប្អូនគ្នាប្រើពេលយូរមែនទែនហើយម្យ៉ាងវិញទៀតនេះតាមខេតអត់មានទឹកប្រើទេណាខ្ញុំនិយាយពីស្រុកថៃដូចជានៅម្ដុំសារខាមខនកែននេះជាខេតដែលធំមួយក៏ប៉ុន្តែមិនមែនថាខនកែនមួយខេតនឹងមានទឹកប្រើគ្រប់គ្រាន់ទេបងប្អូនស្រុកថៃខ្ញុំគិតថាស្រុកថៃនិងស្រុកខ្មែរយើងអត់ខុសគ្នាប្រមាណទេរឿងកម្លាតវណ្ណៈបងប្អូនកម្លាតវណ្ណៈនោះបានន័យថាម៉េចអ្នកមានគឺមានអ្នកក្រគឺក្រហ្មងអ្នកមានគឺមានហើយអ្នកនៅក្នុងបង្កដូចពួកខ្ញុំអត់ធ្វើមានបញ្ហារឿងអគិសនីក៏ប្រើគ្រប់គ្រាន់ទឹកក៏ប្រើគ្រប់គ្រាន់ក៏ប៉ុន្តែអ្នកនៅតាមខេត្តគ្នាគួរអាណិតណាកន្លែងខ្លះតំបន់ខ្លះទឹកអាទឹកស្អាតអត់មានប្រើណាប្រើទឹកដងហើយទឹកដងតាមតំបន់ខ្លះភ្លាវមែនតើអត់ដូចដងផ្ទះខ្ញុំទេណាអត់ដូចដងស្រុកខ្មែរណាភ្លាវដល់ថ្នាក់យ៉ាងម៉េចបងប្អូនដឹងអត់ភ្លាវដល់ថ្នាក់បោកខោអាវក្រណាយោទឹកបូមទឹកដាក់ចានដែកដាក់សាប៊ូអត់កាត់បពុះលាងចានក៏អត់កាត់បពុះបោកខោអាវក៏អត់កាត់បពុះទឹកវាភ្លាវខ្លាំងណាបងប្អូនហើយយកមកស្រោចដើមឈើក៏អត់បានប្រជាជននៅនឹងគេមានស្រះបងប្អូនគេមានស្រះភាសាថៃគេហៅអាងកេបน้ําស្រះគេស្រះធំម្ដងធំមែនទែនសម្រាប់អ្នកភូមិស្រុកនឹងបណ្ដោយដូច្នេះពេលគាត់ត្រូវការប្រើគាត់ចាំបាច់ត្រូវបូមគាត់ចាំបាច់ត្រូវបូមយកមកប្រើបូមដាក់ពីងខ្លួនឯងបណ្ដោយទុកប្រើក្នុងករណីដែលយើងចាំបាច់ទៅស្រោចទឹកយើងទៅចាំបាច់ទៅធ្វើម្ហូបធ្វើអីក៏ដោយតែប្រើបោកខោបោកអីបានទេបងប្អូនណាអត់មានបពុះសាប៊ូល្អប៉ុណ្ណាក៏កាត់បពុះអានេះគួរឲ្យអាណិតណាអានេះគឺគម្លាតវណ្ណៈក្នុងស្រុកដែលខ្ញុំជួបស្រុកថៃតាមវត្តវត្តអារាមក៏ដូចជាខ្ញុំគិតថាអត់ធ្វើខុសស្រុកខ្មែរហ្មងនេះអគិសនីអត់មានប្រើហើយវត្តដូចសំទោសដូចកន្លែងប៉ាឆាគឺកន្លែងអីដូចក្នុងព្រៃខ្មោចគឺលោកមានមួយអង្គពីរអង្គមួយវត្ត3អង្គហើយរបស់របរប្រើប្រាស់ក៏អត់សូវមានគ្រប់គ្រាន់បើខ្ញុំថាស្រុកថៃមានកម្រិតវណ្ណៈបើសិនអ្នកមកស្រុកថៃឃើញទីក្រុងរីចម្រើនគឺបាត់ដៃប៉ុន្តែបើអ្នកទៅតាមខេត្តមែនទេណាខេត្តជាដូចខ្នងដៃខុសគ្នាដូចមេឥណ្ឌីមានឱកាសយទៅខ្ញុំសំណាងល្អមែនទេអត់មានឡានអត់មានអីគេប៉ុន្តែមានមិត្តភ័ក្ដិនាំដើរលេងហើយតែលេខដេកផ្ទះមកមិត្តភ័ក្ដិបានដឹងថាស្រុកថៃមានកម្រិតវណ្ណៈខ្ញុំគិតថាស្រុកខ្មែរយើងក៏មានព្រោះស្រុកខ្មែរយើងអ្នកមានក៏មានច្រើនអ្នកក្រក៏មហាច្រើនអត់អានឹងរឿងកម្រិតវណ្ណៈឥឡូវត្រឡប់មករឿងនេះវិញបងប្អូនណាដែលគាត់មានទីធ្លាខ្ញុំចង់ឲ្យបងប្អូនដាំឈើពូជដាំឈើធំដាំទុកចោលខ្ញុំគិតថាបើសិនជា10ឆ្នាំក្រោយនេះដាំឈើនឹងឲ្យម្លប់នេះឯងនឹងមានមោទនភាពមែនទេវាដូចយើងការបរិច្ចាគឈាមណាបងប្អូនអ្នកបរិច្ចាគឈាមខ្លាចមែនទេដូចខ្ញុំទៅបរិច្ចាគបានម្ដងពីរដងយើងមានមោទនភាពដូចទឹកកម្រិតហូរធ្លាក់ចូលក្នុងបេះដូងអញ្ចឹងមានអារម្មណ៍មោទនភាពមែនទែនគឺសប្បាយចិត្តអ្នកបរិច្ចាគជាម្នាក់ជួយជីវិតម្នាក់បានដល់3នាក់អ្នកឯងគិតមើលថាយើងមោទនភាពប៉ុណ្ណាការដាំដើមឈើដូចគ្នាការដាំដើមឈើដូចការចិញ្ចឹមកូនបើយើងអត់ធ្មត់នឹងគាត់ណាផលដែលយើងបានណាតែមិនឈ្ងុយឆ្ងាញ់ខ្ញុំនិយាយដែរដើម្បីឲ្យបងប្អូនយើងយល់ថាឆ្នាំ2020នេះយើងឆ្លងកាត់ច្រើនណាអ្នកឯងដឹងអត់ថាវីរុសដែលគួរខ្លាចមិនមែនកូវីដទេណាវីរុសដែលគួរខ្លាចគឺមនុស្សយើងហ្នឹងឯងមនុស្សយើងសប្តាហ៍ថ្ងៃមានភាពអាត្មានិយមខ្លាំងបំផ្លាញធម្មជាតិធ្វើបាបធម្មជាតិធ្វើបាបសត្វអានេះជាមូលហេតុមួយបានគេសងសឹកយើងវិញគេសងសឹកយើងវិញខ្ញុំគិតថាសង្គ្រាមលើកទី3នេះមិនមែនសង្គ្រាមអាវុធទេណាបងប្អូនគឺសង្គ្រាមមេរោគឥឡូវមិនធម្មជាតិដកយកមកវិញបើឲ្យអាមេរិកនេះអស់ឡើយមិនចេះតិចមើលអ្នកឈឺក៏ច្រើនសេដ្ឋកិច្ចក៏ដុនដាបើឲ្យឥឡូវនេះបានលឺថា
ประอามาเรศวีตีปัดออดเวลางคลายปัดออดอันนั้นคือเจ้าปัญหาเศรษฐกิจบองโอนกลุ่มตอนอาเทรดออต่อเตอร์อนาคตอุทธรณ์ปัจจุบันยังยำกระติ้วมาจานมาดอลลาร์อุทธรณ์นะโปรโนสกไทยมาจานนมาดอลลาร์นั่นเลยปัจจัยชั้นนำนี่คือชั้นนำกราวนี่ไอ้ลางดอลมาดอลลาร์กันละกบาลอันนั้นก็หาประวิหารเมื่อบองโอนประวิจับรามีดับไลท์เท่ามาลอยเนี่ยในนาเจทเวการเราเลยกรมโยประดาธนีกี้บองโอนมีนประสัมบันติงเมียตกติงกระึงอะเจรณะตรบตกบัสันจีมีนสมัติพีบกรมโยประดาธนีกี้มันโยมันชับประหามสกไทยมีนาเกดโยประดาธนีกี้ด่านด่าตกดำใบบ่มเวลเตอร์บ่มเวลมาเฮ้ยกรมจ่าชี้ชี้มันจ้องประถากรันตาจับไปแค่ใบโลหะดอกแค่นี่แค่บุญนะตึกคงตึกตะเลนันเดียนันเดียไปหาแม่น้ำคงคาเนี่ยตึกละคลาละยองอจ้าเหมือนเต้นไปเชอร์ไปปรึกษาก็จะประดามสรบบ่มโปร่งได้สายเป็นมนุษย์ชบเจนมาบ่มพลายโทมจีสอาดเพลียมอนุบาลเนธาเนี่ยน่าจะมีโรคเปิดประกอบต้องอัดเมนโคโรนาเนี่ยมนุษย์ไม่โรคอ่ะให้ก็สำหรับสกไทยเกประกาศเคอร์ฟิวบรรทออเคอร์ฟิวมาแข่ตัวได้แข่นี่บรรเกจะประดามบากมาเอาสถานะเพียบกรบยางประกอบใดปัจจุบันนี้คือจับไปมองดับยบอัดอ้อยไปเชียร์จนนาเจงจะกล่าวนะบ่มปนอัดนายอัดมินสุดจับไปมองดับยบเดิมมาผมมวยพลื้อหรือมาผมมวยหรือมองปราณเนี่ยไปเชียร์จนมันไอ้ทัวร์เดิมมาเจงกราเตียบานได้ขาดเฮ้ยมาซอลเมนเกประกาศลุ่ยสระดัชน้ำมันอาชนะไม่ก็คือดักแค่ปุ๊บเก็บประกาศบางอลุสรามาจากไทยมาโครเมเนตดำรองคือแต่เต็งสระโดยแต่ตัวระบบปรีเฮ้ยเต้วิธีจีวิหัวจัดเหม็นเต็นนะมีนักคลาสเจนมาทั้งรถออยปรามปอนบาทปุ๊บนมเคลียโยประแต่เต็งสระผักอัดโยลแล้วยมวิอัดแย่ช่างงานอย่างเกซ่าเริงสระชี้เยี่ยมได้ปัญไตวิอัดช่างปัญไตวิจิตรกระไดโซก็ยิ้มตามปัทธาเนี่ยนาจองพักสระพักบ้านคือตามปัดยิ้มพักลำใบอ้อยรางวัลครูนไอเนี่ยประตูอรมปัทธาแบบพักเชียและกันนะเชียอาจินนะอาจินก็พักเชียประจำอันอ่อบำพลายครูนไอเพลวิ่งปรุสระปะปอตะลุคลามสกมายังการจังงูมาริคลามจราอ้นการจังงูกระนคลามจราอ้นการจังงูระเลียคลามจราอ้นปัทธาไงนี่เนี่ยตัวบ้านยัยอธิบดีเรื่องปฏิบัติเรื่องคลามเต้ยมันยัยเรื่องกระเป็นตีรอิดฮัตไอ้บางยมเยื่อเรื่องกระเป็นตีรอิดหรือกระเป็นออกมอนกระเป็นออกมอนกระทาออกมอนกระเป็นตีรอิดหรือกระเป็นโปกอยมจ้องดังถามมีนบองโปนัสก็จะงื้อนี่อดยมปราบถ้าจะงื้อนี่ฮะการจราญเหมือนเต้นจะตุกแต่จะจะงื้อทำไมอ่ะนี่เหมือนทำไมนะนายปัญแต่คือประชาชนชนจิตอาซีเยอะอาศัยโยดังสบายแต่ชนจิตไทยก็ได้สบายแต่ยมก็ได้บางคนยมทัวร์การมันตีเป็ดยมก็มันดังปัญแต่ประชาชนยังการจราญนะบองโปนกระเป็นตีรอิดวิจิเปียปัจจัยกระเตฮะเชื่อกระเป็นจีเปียปัจจัยกระเตเป็นซาบารังขมายเยอะเป็ดสกมายเยอะจะปลาเป็นซาบารังเป็ดคลาสเตอร์บ่บะได้สำหรับยมโปรยยมนาสกไทยเจติเป็นซาเป็นซาอ่องเล่ก็ปลาอ่องเล่เป็นซาอ่องเล่เขาไทรอยกระเป็นไทรอยไทรอยก็กระเป็นโปกอบองโอนมุกหมดด้วยเมมเบาในจอมแกลงกระด้ากอเยอะไงจึงปุ่นนี่ฮะเพื่อจะรันกะเลอมนุษย์ใส่อันนี้วิจารณ์มูดิจำไรปัญต์ตอนเป็นไฮท์พอลเลยนะบองปนปัญต์อุทธรณ์มนุษย์ใส่การอุทธรณ์มนุษย์ใส่การแต่ไฮเลอมาภายเนี่ยจ่อช่วยมนุษย์ประมาเนี่ยอันนี้วิจารณ์เปิดกำรอมีมนุษย์ประการเหมือนเต้นปัญต์สุธรรมีรัตมีนปรากฏถักเพื่อติดเพื่อจะรันกะเลอมนุษย์ใส่น้องก็การเล็บน้ำเรามาแค่อ้าไม่สมโตเล็บน้ำเรามาชนะปัจจุบันก็นอตมีนยิ่งมีปัญหาเรื่องซิสคือทองตึกบองปนยุติเปียแต่โยเปียประเภทดมมวยมวยอ่อนดมตีมวยกี่ฮาวซิสหรือกี้เนี่ยวิจิตทองตึกประตัวเมาส์แมสคือดมสัตว์ประตัวเมาส์ก็คือดมคลั่งดมตึกบางปนแบบเพย์นะวิอัดกาดฮาววิ่งก็เหมือนอาจวิวัตการเชี่ยมหาริบานโดยขี้ยิ่งจองบางปนสบายจัดแต่ทุกใบชี้อย่างน้ากระดาวบาร์เซนจีเนี่ยมีเนี่ยกูจะตามนาจมูกกรุเปสวิจิตบันเด็ดอะจุ่มเนียนไอกระเตคังอองโดกรินขมายังฮาอองโดกรินสกไทยฮาออนเอนโดครินเซนเตอร์อันนี้ไอกระเตคังกระเป็นออกโมนนะบองโอนการจุ่มเงือไว้กระดอยบาสันจีเนี่ยจูบไอกระเตตร์ไอกระเตตร์จุ่มเนียนชีเลือนบังกาบานเพียบาบานปนใต้ตัวตัวเวงบันเนี่ยจูบไอกระเตคอกด้วยเนี่ยดาพลเวียงจังด้วยเนี่ยดาพลเวียงจังยิ่งใหญ่ตามตรองนะให้จุ่มเงือสับไงเนี่ย
กาดอ่ะยื่นกลมจำมาวิปเจนสัญญาโยมมันยืดได้ได้จึงงื้อมันไอ้กาดมาเลยยื่นบ้านนี่บ้านซึ่งจะยื่นจับตามเชื้อยำหัดปราณสำรานกรุบกรอนให้เป็นสุขภาพชีประจำมาชนะมาดองกลมจำวิปเจนโรคสัญญาบ้านซึ่งจะวิปเจนโรคสัญญาวิไอทั่วเป๊กบ้านบ้องบ้องยืดหลอดแน่น่ากระดาวจะเปียอายุสามสิบล้านเตยยิมสมนายนอมอ่อยเนี่ยเป็นสุขภาพมาชนะมาดองจึงงื้อกรุบยางเลยลูกนี่เชื่อบ้านบ้านบ้องบ้องเชื่อบ้านบ้านบ้องกาบ้านกรุบยางจับตามปีเซลเลิฟคือสละลังกลุ่นไอซ์ซันยังใช้เกปลายังตัวไทยเกนะบางบ่นยมจองประธากรอบไปอ่อมมันยังมีนกรามขัวองดกรินนะองดกรินมันยังมีนอันนี้เขากรอบไปภาษาไทยเขาต่อมไรท่อก็วิจิตรกรอบไปอ่อมมันแต่วิอัดมีนตัวโยตัวคอนเน็กต์ในไกลเนี่ยนาบานตัวโยทุกมาในสามมันยังบ่มีสายชิมก็วิโฮวิมีนวิคอนเน็กต์ขณีปัดอัดวิจวบขณีปันแตกกรอบไปวิอัดจวบขณีวิโนตีมุ้ยวิโนกรามขัวคอร์ดิซอลปัตตมะคือกระเป็นไทรอยกระเป็นไทรอยหรือกระเป็นเตียริสนักไหลนี่ปัตตมะมนุษย์ใส่นักไหลกระเป็นกันซาวโป้งอ่ะบางบ่นเนี่ยคราฮาวกระเป็นอูแวร์แต่ยายจีเปียไปซักขมาเองนี่ยุ่งคือกระเป็นกันซาวโป้งมนุษย์ใส่เยอะมีเมียนไดสบอนปัตตบางบ่นให้เมียนอ่ะทองอ่ะอามวยทิศนะคะกันซาวโป้งปัตตมะไม่ตัวสบอนอากไหลนั่นคือกระเป็นออกมวลบางอย่างสำหรับมนุษย์ใส่มนุษย์เพราะนักไหลกระเป็นโปรสตาร์ทหรือบัสันจะบีฮาวมูติสกรอบเป็นดำรองหมดอันนั้นคือชื่อกรอบเป็นหยาดหมดปัตตัวเมาส์ดำรองนมเมาส์ป้อนคือดำรองนมอะดำรองนมนี่คือปีกรอบขมายังฮาวกับเลียนชุกกับเลียนชุกก็คือบอชชุกอะแต่สำหรับมนุษย์ฮาวดำรองนมขังเลยเวียนมีเลี้ยงกันนะดึกมู้อะบางโอนกับปอยปอยเวียนนั่นอันนั้นคือกรอบเป็นเลยดำรองนมอะดรีนอลแกลนอันนี้สำคัญนะบางโอนนะกรอบเป็นมันได้ยืงมีนจราบไกลคุกบ้าไกลนี่สบนกับซาวโป้งให้นางเลอดำรองนมบูนตามกันเองกระเป็นปุ่นี่ฮะบาสันจะเนี่ยมีนปัญหาเตะโตนางกระเป็นจมูกหน้ากระดาวเนี่ยกูจะชุบไอกระเตะคางองโดกรีนหรือเอ็นโดไครน์เซ็นเตอร์ดำเบทเฟอร์โรวินิชัยวิตรเทอร์กาแตชีมบางปนบันเกดังหรือประตอมาเอโกมันเยื่อมันอายติเพี้ยจึงงื้อโดยการมือแต่ละตะพอชีมบ้านนี่นะบางปนยังจำไปเทอร์โรควินิจฉัยด้วยการสแกนด้วยการเอโก้ดังใบฉบับหลวงแต่ดามไลท์หรือกรุ๊ปเปอร์แต่เอโก้เมื่อสั่นมาสั่นจะเอโก้มาข้อประกาศใดทั้งมวลอันนั้นมันบันเกอประจุนจะสแกนสแกนมันปีประเภทมันซีทีสแกนหรือเอ็มอาร์ไอหรือกรุ๊ปเปอร์เกจินเนี้ยเอาไปเจ็บบัญชีอ่านว่าตามเกณฑ์แน่นอนบางปอนกลมคลายกัดทอดสแกนให้กัดตะทอยอายุเพราะเนี่ยนะเกิดเรื่องกับยื่นการมาประมาณชนะไม่สมัยแต่โยมาริกกำบานปรับเยอะอาบานเสือปรับเยอะแต่เนี่ยนายการบานมาร้อยชนะนายทอดมาลองกัดดับชนะอาเมียนาเกปรับเยอะจริงไงมาแล้วเฮ้ยจึงเอ้ยกระดอยเนี่ยเตยชุบไอ้กระเตะบานเตรมเตยปัตย์เนี่ยเตยห้ามเลยอาการะได้ขาดมีอาการะไอ้กระดอยปรับกรูเปตามตรองแต่ทุกใบจีอย่างน่ากระดอยวิธีบังกาจะงื้อกาจะหากรบประเภทจะเรื่อยย้ำหาปราณสำรางกรบกรอนเฮ้ยปนัดสุขภิบชีประจำชนะมาชนะมาดองเนี่ยนั่งมันชื่อได้ขาดจึงเอ้ยอ้อมโมนนะบังบอลบาสันจะยมเปรียบเทียธาบายมเปรียบเทียธาเรียงกายมนุษย์โดยลานอาไว้ยิ่งเอามนุษย์ด้วยเครื่องลานนายนั่งกับอ้อมโมนยิ่งเปรียบตาหนึ่งไอ้อ่อนยิ่งเปรียบเทียบอ้อมโมนตัวเปรียบโดยหนึ่งสั่งเปรียบโดยหนึ่งธรรมปุลบาสันจีเนี่ยมีลานละอ๋อแลมโบกินี่เรียงกายเนี่ยคือแลมโบกินี่อาไว้ยิ่งเอานั่งคือเครื่องลานบอแลมโบกินี่ปัตตาบาสันจีเนี่ยมีธรรมปุลหรือมีสั่งเนี่ยลานมันอายเติมหมกบ้านนี่นะบอปอนยิ่งอ่อนลานมันอายเติมหมกบ้านนี่ปรุธากระเป็นอ่อมนบาสันจีมีครบกระเป็นอ่อมนทั่วร่างกายยังรุดหลวมทั่วร่างกายยังรุดหลวมสังเกตเมื่อเนี่ยได้สเตรสใจได้ชื่อปรุไอไปยังสเตรสเนี่ยอารมณ์เยอะเนี่ยวิมินพอปะปอแต่ละอ่อมนมันกิธาหัดปราณหัดปราณหัดปราณปุกาหัดปราณไปทั่วอ่อมนทั่วกาบานหล่อชีวิตแซกโกรทฮอร์โมนทั่วกาบานหล่อเหมือนเต้นนุบันธาบันธาหัดไอ้บันเนี่ยหัดปราณสะอาดสะอาดนี่เหมือนเม้นมุกซอสไบซอสมุกดูดร้ายนะเปียแต่สะอาดก็สะอาดเดอะเวเดเดอาก็สะอาดเละกันนะบอกเกะทลาเมงเรื่องม่วมลาละหุ่นอันนี้คือสะอาดบางปอนมลหายเนี่ยเรียงกายคือลานอาวัยวะคือเครื่องลานกระเป็นออกมนหรือกระเป็นติรอิดปุ่นเนี่ยกระเป็นออกมนเนี่ยวิจิสร้างบางปอนบางปอนก็เมื่อรำลงนะแต่งยมขจรติดประตูยมเมียละเมียรำมาขจรจันโจจราเนี่ยเนี่ยอะไรบางปอนจะเลยไหนกระเป็นอ้อมมูลคือจิตสั่งมลหายบาสันจิเนียมีนาการะข้อประเด็นเนี่ยกู้ทั่วก้าปนสุขภีพให้จูเป็ดตามธรรมดากันจับปนสุขภีพในมวยในมวยเยอะบางปอนวีมีนมือปนมืออ้อมมูลครบกันจับอันนี้บอกมันตีเป็ดยอมไหมโด
ระบายไอ้บาสันจิลตะพอใจมากข้อประกาศได้ปุ๊บกินานอนพริมอัตชุบไอ้กระเตงคังเอ็นเดอะคริสเซนเตอร์ระบายโรมูลาเฮทักการมาเปียไว้เนี่ยเดมีนปัญหาเรื่องจิตงูสเตรสเนี่ยจิตงูดิเพรสชันอ่ะเนี่ยจิตงูสเตรสเพี้ยจราอันเวียเตะโตนองออกโมนังเตะโตนองไทรอยลูกครูเป๊กประกาศแต่เมื่อทาราดอลตะใบหมก TSH TF4 TF3 ระบายโรมูลาเฮทาวิตามินมีนกลายหน้าก็ข้อประกาศได้หนึ่งกลายหน้าแอบนอร์มอลระบายทุกการวิพีเอาทำบันเติมเติมอันนี้โยลอตาออกโมนสำคัญบ่งบ่นออกโมนเวียข้อประดัยลูกตาแต่เรียงกายยังข้อประดัยลูกตาแต่อารมณ์เยอะอ่อนโดยเช่นเนี่ยเดมินปัญหาเรื่องกระเป๋าเลือดดำรองนมเศร้าในไอ้สเตรสไปเดิมในไอ้ตาทำไปกระดาษเดิมโปรตัสรกมาเยอะชื่อมอมมอมกัดเจ๊กัดเจ็บเป็ดคนไอ้บ่ได้วิพีคนไอ้ปุ๊บเตอรีหลุดทำกับมองทำเกณฑ์ยามพริมเนี่ยกระปงบำพลายคนไอ้เปลวเวียงในไอ้เดิมอ่อนเฮ้ยเนี่ยเดมินปัญหาเรื่องเตะโต้ด้วยกระเป๋าเลือดดำรองนมกลมซัวยมยื่นกำปองวิพีจึงือก้าวิพีจึงือคือเติร์ดตัดเฟอร์คาร์โรวีในชัยมันเม่นแต่เพี้ยซาคเนี่ยโดยติงปะฮอกติงไตรนะมันเม่นยัยคนี้โดยยื่นติงติงตะเรนเนี่ยนะในไอ้กูแต่จูเป็ดอาการะทั้งคนละมอมแต่จูเป็ดกลมตกอวิตุมย่อมเปรียบเทียบอาการะจึงือมาดูฮะโดยพลายเชอร์บาสันจีพลายเชอร์นั่งวิลมอมอ่ะวิไอ้ในบานยูปนแต่บาวิตุมอ่ะวิลมอมมาชูให้เวลามอมนั่งชรุลมอมอะตลับมาเรื่องกับเป็นเทโรอิดมาวิ่งกับเป็นเทโรอิดแต่มาดูยังการจราเนาะบางปอนตีมุ้ยคือฟังชันตัวในตีวิเคราะห์ประกาศใดเนี่ยคลาโยเนี่ยคลาจังหวะไปดวงลุ่นเลื่อนเนี่ยคลาสระโลสระโลนี่คือไอจิตออกมอนกับเป็นเทโรอิดก็ทเวกาเคราะห์ประกาศใดบางอย่างจะเปียโยเวลาจิตปนแล้วบางปอนอันนี้คือสัญญาได้จูบจราปีโยแบบโยดำตรงตุ๊บจังหวะไปดวงลุ่นเคราะห์ประกาศใดโยแบบโยสระโลเชลชาวเด็กมันลุ่นอันนี้จะสัญญามุ้ยทันเนี่ยมีปัญหาเตะโตนังกระเป็นตีโรอิดอาทเวกาข้อประดายเลือดกำรัดหรือล้างจิตปนยืดอ้อแต่จูเป็ดนะบางปอนนะเนี่ยคละเมื่อนาการะแต่จูเป็ดแบดงเป็ดแบดงเป็ดคละอัดบ้านไปเพี้ยคืออันนี้จะเรื่องมวยเด็กกูเอาอย่างนั้นสรงเยิ้งอัดเมียนไอจิตกระเตะจิ้มมีนได้อัดย่อยกาแน่นอนปจีจนบานเติมเติมเนี่ยคละมีนาการะอันยอดดำตรงแบดงลดเลื่อนแต่จูเป็ดแบดงเพี้ยมเป็ดเอาทนำแบดงจังหวะแบดงอนุบาลนำไปยังพิเศษบาข้อเพลย์บางปอนแต่เวียดจีแต่เปียดจีตกหลับทั้งหมดเนี่ยคละฮะเราเปย์การกดการจะงือไทรอยยัวบางปอนภายในกดเป่าเลียนปุ้ยวิมีนเพรสเชอร์บางปอนแต่ไปทวดภายในยังเลียนใจมากราวและกันนะในภายในแก้บบางปอนอันนี้จีสัญญามวยไทยยังการไทรอยลางจิตปนแล้วบางปอนนะบล็อกไฮเนี่ยชื่อละมุมบาสันเดียนาจองสุดท้ายนี่ยมชื่อจึงงื้อนี่ยมกูชูเป็ดนาอันนั้นยมอาการแน่นอนบาดเพลียมปนแต้ยมชื่อละกันนะอันนี้กูเล็บธนาบันบาดจีบเชียบาบานออดยมออดปราเป้ตัวไอ้กอดอัดตัวกอดอัดได้ช่วยคนไอ้ทองนึ่งให้กอดจองอ่ะยมช่วยไม่บานยมมันไอ้ช่วยมันนึกแต่มันปรมเชนปีกไหลเงือกบานนี่นะบองบอลยมมันเม้นเตะแบบซอสหรือเม้นมันนึกเจ็ดร้อยนะเคยแต่มุกสะอาดปนแต้เจ็ดเม้นละอ่อละโฮดิบาสันจีเนี่ยชื่อขลุ่นไอ้ยมหนังโปรมหนังช่วยปัญไทบันนี่อัดโปรมช่วยขลุ่นไอ้ยมอัดช่วยยี่ตัวไอ้เยอะมันอัดช่วยมันอึได้อัดโปรมอย่างช่วยขลุ่นไอ้เนี่ยนะบางปองอุทอทามันอึคละแกะโจขนมตึกแกะโจขนมตึกยังบอกกองลานเต๋อบักเกตาวงอ่ะนั่งโอเคเกช่วยปัญไทบักเกตช่วยขลุ่นไอ้เนี่ยบอกกองลานเต๋อประมาณเกก็มันตาวงเนี่ยเอาไปย่าวก้มแต่ช่วยค่อยเป้แบบนี้ค่อยอารมณ์ตัวไอ้ยังพี่ยืมเอาเก็บเป็นแต่เก็บตัวตัวคลิปวิดีโอยมในมวยหนุ่มมวยอะอิมแพกนั่นนะคือกรบย่างคือมีนประหยัดยมกระทะบะหมี่มีนประหยัดเนี่ยใจมันใหญ่ยังบาสันจะเล่นบาสันจะเล่นซ้ายอันนั้นคือยมบังฮอลเลอร์เฟซบุ๊กบังยมเป็นแต่บาสันจะคลิปน่ะแต่มีนสาระประหยัดบังยมบังฮอลเลอร์เพจพวกไอ้ยมกระทะวิ่งมีนประหยัดดอกบังปอนมันจะร้อนก็ติดแต่ยมจองกวัดมือสับบาสันแต่มีนเปิลมือบักสับจาวเราสับให้พิจารณาตามกลมเชื่อเนี่ยดัดเต้ดังสร้องประตัวเมาบาสันจีเนี่ยมีนาการะเยาว์ใบเยาว์สระกโลเกนมันลุ่มเฮ้ยมีนาการะท็อปไนน์ยมกระทายุลอ้อเนี่ยกูจะจูเปิดจูไอกระเตะนะบางปอนนะไอกระเตะคังเอ็นโดไครน์เซนเตอร์บาสันวิธีการไปเพี้ยบอกเป็ดได้ตีมือกระเตะชีมือสันแล้วแต่พอชีมันมันตีเป็ดไอกระโจนปลาเป็ดแต่มาเมาเติมมาเมาหลักเชนเนี่ยบางปอนจูเป็ดปุ๊บลูกครูเป็ดหนังนายนอนเพลียนแต่กูถวยอย่างนาเนี่ยการจะงือลางจิตปนละไทยรอลางจิตปนเนี่ยทนำบาสันเนี่ยจะมาเตรียมประยำระยะเปยู่บางปอนยู่ปะนะมาชั่งน้ำแต่ปีชั่งน้ำมาชั่งแต่ปีชั่งน้ำไม่ทั้งน้ำแต่มากรอบนั่งบัดเส้นอ่ะปูคลั่งยำปีกรอบให้ทั้งน้ำโต้ยโต้ยบางปอนยำโดยยำยำเรามาชั่งน้ำ
ញ៉ាំអត់ប៉ះពាល់ជីវិតណាអត់ប៉ះពាល់ថ្លើមអត់ប៉ះពាល់តម្រងនោមផ្ទុយទៅវិញបើអ្នកមិនញ៉ាំអ្នកប៉ះពាល់ខ្លាំងមែនទែនដូច្នេះហើយអ្នកកុំឈប់ញ៉ាំថ្នាំប្រទេសប្រាស់ដោយខ្លួនឯងអំឡុងពេលជាតិអកម៉ូអកម៉ូនកាពីនទីរុយអ្នកឡើងខុសប្រក្រតីអ្នកធ្វើការធ្ងន់អ្នកមិនគួរមានផ្ទៃពោះត្រូវគ្រប់គ្រងមិនឲ្យមានផ្ទៃពោះព្រោះអីបើសិនជាអ្នកមានផ្ទៃពោះអ្នកហានិភ័យកាន់តែខ្ពស់ម្ល៉េះហើយបើអ្នកមានកាត់ជំងឺលក្ខណៈនេះហើយចង់មានកូនយល់អត់ទៅជួបពេទ្យពិភាក្សាជាមួយពេទ្យថាគួរធ្វើយ៉ាងណាកុំសម្រេចចិត្តខ្លួនឯងខ្ញុំចង់ប្រាប់ថាអ្នកណាកំពុងឈឺហើយចង់មានកូនអ្នកជាមនុស្សអាត្មានិយមមិនត្រឹមតែអ្នកមិនស្រឡាញ់ខ្លួនឯងអ្នកមិនស្រឡាញ់កូនទៀតព្រោះអីវាមានផលប៉ះពាល់ដល់ជីវិតកុមារកុំបីធ្វើប្រហែសហើយមកងាយខ្ញុំអត់ចូលចិត្តទេមនុស្សដែលប្រើរស់ក្នុងសង្គមបច្ចុប្បន្នហើយប្រើជីវិតមកងាយខ្ញុំអត់ចូលចិត្តបណ្ដោយហើយក៏មិនអាចនិយាយផ្អែមជាមួយគាត់វាខូចពេលវេលាជំងឺឡើងជាតិពុលពួកនេះហ៎បងប្អូនបើសិនជាយើងមើលថែយើងមិនព្យាបាលបានត្រឹមត្រូវទេវាធ្វើកយើងប៉ោងបងប្អូនយល់ទេបងប្អូនយល់អត់ប៉ោងអ្នកខ្លះប៉ោងតិចអ្នកខ្លះប៉ោងខ្លាំងតែអ្នកខ្លះប៉ោងមុំមុំលេបថ្នាំទៅវាស្រកទៅវិញតែអ្នកខ្លះប៉ោងលក្ខណៈប៉ោងធ្ងន់ឬលក្ខណៈមានដុំសាច់ហ៎បងប្អូនដុំសាច់មិនថាគិះឬសាច់ភាគច្រើនជាសាច់លោកគ្រូពេទ្យគឺត្រូវអេកូមួយសិនបើសិនជាវាធ្ងន់ធ្ងរលោកគ្រូពេទ្យនឹងណែនាំឲ្យធ្វើការចោះមើលថាវាជាសាច់កាយឬសាច់ស្លូតស្រុកថៃហ៎បងប្អូនជំងឺក៏ពេញទីរ៉ូអ៊ីតទី1គេទៅតេស្តមើលឈាមទី2អេកូបើសិនជាគេឃើញដុំមិនថាថងទឹកឬមិនថាគិះក៏ដោយមិនថាដុំសាច់ក៏ដោយគេត្រូវចោះមើលសិនណាបងប្អូនណាចោះឲ្យទៅវិភាគមើលថាវាជាសាច់កាយឬសាច់ស្លូតប្រើពេលមួយសប្តាហ៍ចោះអត់ឈឺទេបងប្អូនវាដូចមជុលហ្នឹងធំដូចមជុលបូមឈាមព្រោះអីមជុលវាធំបន្តិចពេលចោះហើយនេះលទ្ធផលមួយសប្តាហ៍បើសិនជាវាជាសាច់ធម្មតាបងប្អូនអត់ចាំបាច់ធ្វើអីទេណាបងប្អូនគាត់តែលេបថ្នាំតាមរយៈបញ្ជាមួយឆ្នាំទៅពីរឆ្នាំសិតទៅលើស្ថានភាពអ្នកជំងឺភាគច្រើនគឺមួយឆ្នាំឡើងទៅញ៉ាំថ្នាំរួចរាល់អស់ហើយទៅតាមដានយើងហើយណា3ខែទៅ6ខែម្ដងខ្ញុំសូមណែនាំបងប្អូនជំងឺថៃរ៉យឬក្រពេញទីរីតឡើងខ្ពស់នេះធ្វើការធ្ងន់នេះបើព្យាបាលត្រឹមត្រូវភ្នែកអត់លៀនបើព្យាបាលត្រឹមត្រូវក៏អត់តោយល់អត់បងប្អូនបន្ទាប់មកមានមួយទៀតបន្ទាប់មកគឺអ្នកខ្លះអត់បានកើតកម្រិតជាតិពុលអរម៉ូនវាឡើងខ្ពស់អីម៉ានទេប៉ុន្តែវាមានដុំសាច់ដូចខ្ញុំមានដុំសាច់ដល់14ដុំតែខ្ញុំអេកូហើយប៉ុន្តែគ្រាន់តែជាគិសថងទឹកដូចយកឆ្នាំខ្ញុំអត់ទាន់សម្រេចចិត្តធ្វើការវះកាត់ទេអ្នកខ្លះឡើងធំបណ្ដោយទំរំនឹងសង្កេតមើលឃើញគឺមានអ្នកដតីកេះមើលអឺហើយមានអីពុកកអាអឺអានឹងអ្នកត្រូវជួបពេទ្យឯកទេសខាងដដែល Endocrine Center ទៅជួបពេទ្យទី1លោកគ្រូពេទ្យក៏តេសឈាមតេសឈាមមើល Thyroid Functionមើលមុខងាររបស់ប្រពេញអរម៉ូនបន្ទាប់មកគេអេកូបើសិនជាឃើញមើលលក្ខណៈសាច់ខុសប្រក្រតីគេនឹងចោះសាច់មើលថាវាជាសាច់កាយឬសាច់ស្លូតអានេះ step ទី2បងប្អូនអានេះគឺលទ្ធផលចេញមកទូនាទីវាប្រក្រតីអត់ចាំបាច់ថេទាំងអស់ហើយបើមានដុំសាច់គ្រាន់តែដុំសាច់វាធំឡើងដូចខ្ញុំដុំសាច់ធំឡើងអ្នកតាមដាន6ខែឬ1ឆ្នាំម្ដងតែយល់អស់6ខែណាបងប្អូនណាការតាមដានគឺតេស្តឈាមឯណាអេកូដើម្បីមើលថាដុំសាច់នេះវាធំឬអត់វិញការប្រែប្រួលឬអត់បើសិនជាវាអាក្រក់មើលឧស្សាហ៍ធំមកអាក្រក់មើលអ្នកឯងឃើញគាត់មានអ្នកណាប៉ោងកប៉ោងអត់អាហ្នឹងគឺកាពេញទីរ៉ូអ៊ីតបងប្អូនដុំដែលវាដោះដុំសាច់ទៅវាប៉ោងបើសិនជាអាក្រក់មើលវិធីការកែបញ្ញាគឺវាកាត់យកចេញបងប្អូនវាកាត់យកចេញអត់ប៉ះពាល់ជីវិតទេអត់ប៉ះពាល់ជីវិតទេក្រោយពីការវាកាត់ឲ្យពេទ្យស្រុកថៃតែងតែធ្វើការវិភាគមើលសាច់កាយទៅសាច់ស្លូតលទ្ធផលមួយសប្តាហ៍ដែរបើសិនជាលទ្ធផលអ្នកខ្លះដុំសាច់ណាអ្នកខ្លះដុំសាច់ខ្ញុំចង់ប្រាប់ថាដុំសាច់ដូចផ្លែក្រូចបងប្អូនដុំសាច់ដូចផ្លែក្រូចអ្នកខ្លះដុំសាច់ធំតែពេលចោះពឹបលទ្ធផលចេញមកប្រក្រតីប៉ុន្តែក្រៅពីការវះកាត់លោកគ្រូពេទ្យក៏ត្រូវទៅយកសាច់ណាយកទៅមន្ទីរពិសោធន៍ឲ្យគេស្ឡៃមើលស្ឡៃគឺធ្វើស្ដាងស្ដាងបងប្អូនដើម្បីយកទៅវិភាគមើលច្បាស់បញ្ជាក់ម្ដងទៀតអានេះគឺពេទ្យស្រុកថៃបងប្អូនគេមាត់ចត់ណាអ្នកខ្លះដុំសាច់ដូចផ្លែក្រូចចោះពឹបអត់ឃើញទេប៉ុន្តែដល់ពេលយកទៅស្លៃជួបមហារីកឬសែលរីហាកោសិកាខុសប្រក្រតីគេនឹងណែនាំឲ្យអ្នកឯងផឹកទឹកអ៊ីយ៉ូតវាជាកាំរស្មីវាជាកាំរស្មីអិចម្យ៉ាងលក្ខណៈជាកេបស៊ូលតែលោកគ្រូពេទ្យមិនមែនឲ្យផឹកភ្លាមភ្លាមទេណាបងប្អូនគេឲ្យយើងផឹកលុះត្រាតែក្រោយពីវាកាត់ឲ្យមួយខែហើយទៅជួបពេទ្យលោកគ្រូពេទ្យនឹងដាក់ផែនការថាគួរធ្វើយ៉ាងណាផឹកហើយប៉ះពាល់ទេបងប្អូនផឹកដើម្បីតែសម្លាប់កោសិកាសាច់កាចអត់ប៉ះពាល់ប៉ុន្តែពេលក្រោយពីអ្នកផឹកហើយនេះអ្នកមិនអាចនៅចិត្តអ្នកត្រូវនៅកន្លែងមន្ទីរពេទ្យយ៉ាងហោចណាស់2យប់
กลายเป็นนักเนี่ยแต่ตะเกงนักไหลโอแต่หรือเกงนักไหลนักดอยได้เชี่ยพอดปีมนุษย์มีตะปูให้หนึ่งเขมงกุปุกมาปุ๋ยเรียงกายเนี่ยเมียนกามระสมัยไอ้หนึ่งขนมครูนกำรัดมาปอนดองสมานหนึ่งเนี่ยกำรัดมาปอนดองในกาเอ็กซเรย์นะบางปอนมันอาจในจิตเนี่ยตะบานนี่เวียปะปอนเชี่ยเชี่ยไปเสะสตรีมีนตะปูห้ามในจิตอาจปะปอนแต่เลยเตี่ยวบานสังเกตเมื่อเป็นเนี่ยนานมีตะปูเป็นประเด็นส่งที่กิจสุสานเนี่ยมีตะปูอ่อนมีนบาร์เซนจิมินเกตเอาจูทอดซูดได้นะบางปอนปะปอนแต่เลยกุมาปะปอนแต่เลยเตี่ยวครองไตก่อนบล็อกเฮ้ยเนี่ยเป็นเนี่ยแต่จูเป็ดเป็นยังไงนอนเลิศอ่อนเลิศอ่อนมองถ้ากูเตรียมครูอย่างน้ากูมือไทยทุนอย่างน้าบล็อกเฮ้ยเนี่ยดามินใส่กระเป็นโปกอทมให้ลูกครูเป็ดทั้งเนี่ยยูล้อกูแต่ถวยกาเวียกัดหรืออักเกราะเมื่อยังจองเวียกัดเนี่ยเวียบานนะบางปอนนะเวียเลื่อนหล่อปลุยดมใส่ไอ้กระดาษเดินเรียงกายเยอะเงบางปอนเวียด้วยมันเลยฮะเวียด้วยมันเลยอักเกราะบางปอนยังสัจจะชื่อมากรีดดำใบเชียมาชีวิตมันเนื้อกระกัดจาวดมสัตว์กัดกัดจาวเชียเลื่อนยมเปรียบเทียบมันเนื้อฮะโดยดมสัตว์ตกอันเป็นปัญญาเจ้ดมสัตว์ปุ่นนี่ฮะพี่น้องจมูกยังตะบงวิ่งตอนวิวัติสัตว์กาเจ้ปนแต่วิจิกาสิกานะกรบพนักขนุกรบไกลนั่งเรียงกายยังวิจิเซลบาสันจะยังสเตรหรือเรียงกายยังแปรโปรต่อเตอร์นะก็วิอาจวิวัติการจิตสัตว์กายบานจีบเซ่ดมสัตว์ในขนมปุ่ยนทมดมสัตว์คลาดมสัตว์เอกดาวเด็กขนมอาวัยวะอะไรยังเมื่อมันเคยจะจัดกัดเชี่ยบาลื่นชีลื่นมนุษย์กระดอยมนุษย์หน้าได้เยอะเดินทางมันล้อก้มแดดซาตกบังปอนกวาดนังเดรนยุทธามาปนล้อบ่อยยังเจงอ่ะโดยชนะตระกัดเจ้าดำใบกับอ้อยเกมเบิร์ดยุทธามาปนล้อไปยังเจงโอเคนะบังปอนเฮ้ยสำหรับเนี่ยคลาก็ตัวโตอัดจำใบเธอไอ้ยี่ตามดันมาประมุ่ยแค่เดิมมาชนะประมุ่ยแค่มาดองรายการแต่ชื่อแม่นางเอโกจึงงือปุ่นี่ฮะบังปอนเพียบาลบานเฮ้ยเพียบาลเงี้ยเหมือนเต้นตัวไอ้อัดวิลออตรองจิกวิลออจะจริงจิกคือตัวน้องแปมเลยชิมแบะดงเลยจิกคลายเนี้ยโปรยวิเพี้ยบ้าอะไรเยอะไปคล้ายคล้ายอับเนมเพี้ยบ้าละโฮดิมีมวยตีดกากัดกาแวกัดกระเป็นตีหรืออิดหรือกระเป็นโปก้อบางปอนวิมีนกาแวกัดปีแบบเนี่ยคลาฮะแวกัดตะเปียกกระดาลแวกัดตะเปียกกระดาลต้นตามด้านประมวยแค่มาดองยังยู่บังพัดประมวยแค่มาดองท่าฟังก์ชันหรือตัวเนตีวิทเฟอร์กาประกอบใดออดบัสเซนเฟอร์กาประกอบใดยืมเงินกระเป๋าโมนตะมักคางให้วิทเฟอร์กาประกอบใดเนี่ยอาจารย์ใบเลธนาไม่น่าบังบอลปนแต่ขนมกรณีเนี่ยคลาครูเป็ดกัดจาวต้องอ่ะปลุยลมสัตว์จะทมเป็ดตกเตอร์เมียนไปยาวอันนี้คือกัดโยกระเป๋าโมนจาวปึบอนุบาลในฐานเนี่ยเรียนยันทำโมนมวยชีวิตนะบังบอลนะแต่กลายเป็นยำเนี่ยกูตามอ่านอย่างมือครูเป็ดดอกแดงใบแค่หรือประมวยแค่มาดองยลอดบอกปอนแต่ไปตามบานมือแต่เอ๊ะถ้านำไปเยอะย้ำเนี่ยวิกรบกรอนหรืออดปรุถ้านำออกมนกระเป็นออกมนเนี่ยวิมีนกับรัดห้าสิบไมโครกรัมมาเพย์ปรามไมโครกรัมนึ่งมารอยมาเพย์ปรามนึ่งมารอยมาเพย์ไมโครกรัมวิมีนใบกับรัดมาเพย์ปรามห้าสิบนึ่งมารอยดับใบเสร็จถ้ากูย้ำกับรัดนาบอกปอนยลอดบอกปอนแต่กลายปีกาเพี้ยบาร์หรือแกกัดได้กระดอยเนี่ยไอ้คอมพลีทสไลน์คลุนไอ้ทเวดองเชื่อย้ำหัดปรามเนี่ยหนึ่งรูบานยูรู้อยู่อย่างมีคุณภาพให้เอาไว้บันเกกัดจาวต่างอ่ะโดยย่อมเยอะคือสัตว์ทะเลสถานภาพหรือเพียบเจสไนเป็นกรูเป็ดบากเมื่อเวลาบากเมื่อปุ๊บนะคะดมคลังดมมีทมคลังเกกัดจาวไปเลยตอนใต้กลายเป็นกัดโดยย่อมเย็นได้เป็ดไทยแต่งแต่ยูสัตว์ตัวปีศาจประทานค่ะจีสัตว์ก้าวที่สัตว์ฉลุดทนำยำตามไปเยอะบางทีอ๋อเฮ้ยยำจ้องปลาแบบทนำไทยร้อยเจ็ดทนำแบบเท้าเหมือนเต็นโรตินยำกลายแต่ต่อนะบางปอนนะอุทธาเนี่ยคละหรือกรูเป็ดเอาทนำเติมมาแข่ตอนใต้เนี่ยนัดดอกแบบบุญหรือปรามแข่หรือแบบมวยแข่เนี่ยโยกลมรู้แต่เต็นในฟาร์มซีนยำแต่ต่อนะบางปอนทนำในศกไทยยำนายนอมทำศกไทยทำศกไทยทำลงเป็ดทำกลายโดยทนำแต่มวยทนำแต่มวยบางปอนอัดคอคนี้เองตอนใต้ยำสมนายนอมเต็นในเรียนหลุดนำทมเหมือนเต็นโปรไอบุญนั่งกินมีนทนำจานมาไอ้ยังติดทนามบอกเกทำไมยังทนามหล่อเปยังติงทนามมาบองโอนกลมเพล็กเมื่อสปอร์ตพีพ้องถ้าออกไงนาใครนาชนามนาทนามศกไทยพิจารณามาชนามต่อปีชนามแต่พิจารณ์คือปีชนามสปอร์ตพีปีชนามอยู่แล้วบองโอนเรายังเตรมือพ้องถ้าออดีดีสปอร์ตพีไปออกไงนาเตรมือยังเตรฉลาดเรื่องจีเนบอร์ดพกยังเตรฉลาดขนมกาเมือเปยังติงดอกบอร์ดหกจกไอกระดาวยังเตรฉลาดให้เนี่ยนาเมียนเนี่ยนาเจียนาปิบาลเปยังนำโกนเติบซานำโกนเติบหางกลมดาเต็งแต่วันให้กลมกันแต่ตูสับแนนเติบปรินเขมงเอาเจ้าเชื่อเชื่อ
จะเริ่มผลิตพอเต้นยมวยมวยอู้ทอจะเต้นไตรคอไอ้ไตรคอนี่ผลิตหน่อยนาประเด็นในโกนเมอร์ไตรคอนี่ผลิตหน่อยนาไตรคอเนี่ยอ๋อสปุลพิษไงนาไตรคอนี่มีนซอมไอ้คลาเมียนตึกเป็นปอเนี่ยมันเต้นมันไอ้ในไอ้สังเกตอะฝึกสังเกตครูไอ้ทุกไอ้ก็ได้ฝึกสังเกตโดยยมมันเอาจมูกแม่ไปตัวจ้ะไปเตาซาแม่นอนเตาซาเพราะยมเมียนตัวนันทีช่วยกันกระตรอช่วยเต็นยวันแม่ไปเรียนตั้งไปการเต็นกรุชมาลูกเปาลูกเปรียกรุชมาคนไอ้เต็นกรุชมาเตาเมย์อย่างไม่กลายกรุชมาแหละกันนะน้าเมียนตึกจราอันอันนี้แม่ยมอะปริญโกนตั้งปีกาติงปลายติงเกิดมาปลายน้ำเป็นตะเกียบซีอะปลายนั่งหล่อตะเกียบซีบานยังก็ซีบานอันนี้มาหย่อมคนนั้นติงไตรอะไตรน้ำมือกรอบพเนจรพ่องมือพเนจรลาไตรสระอันนี้มาหย่อมนุบันในถ่าเนี่ยเนี่ยน้ำมีนาชิบเนี่ยเนี่ยน้ำมีโกนนะกวนนอมโกนตัดเฟอร์แอคทิวิตี้จุ่มขณีปริญโกนมันท่าบอฟเตียจุดเตียធ្វើការងារផ្ទះអនុវិជាកតាបកិច្ចរបស់ក្មេងយើងត្រូវបរៀនគាត់ឲ្យចេះជាពិសេសកូនស្រីមិនថាកូនស្រីកូនប្រុសក៏ដោយប៉ុន្តែខ្ញុំគាត់ថាជាពិសេសកូនស្រីអ្នកឯងត្រូវបរៀនកូនណាត្រូវឲ្យអាវុធឲ្យគាត់ដើម្បីអីអ្នកឯងឆ្លត់លេងហ្គេមអត់ហ្គេមបើយើងមានអាវុធកាន់តែច្រើនយើងអាចតស៊ូនឹងសត្រូវបានសត្រូវក្នុងផ្ទះអត់មានអីគួរឲ្យខ្លាចទេណាបងប្អូនតែសត្រូវក្រៅផ្ទះគួរឲ្យខ្លាចមែនទែនអ្នកឯងមិនអាចរស់ក្នុងសង្គមបច្ចុប្បន្នដោយមានតែក្តីមេត្តានិងសតិអ្នកឯងត្រូវមានបញ្ញាជាប់នឹងខ្លួនយើងត្រូវហ្វឹកក្មេងណាបោះផ្ទះជួយផ្ទះទៅបរិញ្ញាគាត់កុំថ្នមការដែលអ្នកថ្នមក្មេងនេះវាប្រៀបដូចអ្នកកំពុងបំផ្លាញគាត់ផ្លូវវាងចិញ្ចឹមកូនឲ្យកើតជាមនុស្សហ៎បងប្អូនកុំចិញ្ចឹមឲ្យគាត់កើតជាទេវតាប្រយ័ត្នទឹកភ្នែកពេលអ្នកឯងមានកូនស្រីឧទាហរណ៍ថាគាត់ក្រៀបការទៅនៅមួយគ្រួសារប្តីហើយអត់ចេះធ្វើអីទាំងអស់គេគិតមិនមកមកកូននេះគេវាតម្លៃអ្នកឯងណាគេមានវ័យមិនមានមើងងាយកូនអ្នកតែម្យ៉ាងគេវាតម្លៃអ្នកឯងទៀតថាចិញ្ចឹមកូនមិនបានធំមកដូចតែខ្លោកអត់មានប្រយោជន៍អត់ចេះធ្វើអីទាំងអស់ស្តាប់ឲ្យឈឺចិត្តណាស្តាប់ឲ្យឈឺចិត្តណាបងប្អូនអានេះខ្ញុំទឿនទុកគេហើយអ្នកណាមានកូនស្រីកូនតូចក៏ដូចបរៀនគាត់បរៀនគាត់តាំងពីការជ្រើសទិញអាហារគួរមើលដេលេគួរជ្រើសមើលអាហារក៏ដែរផលិតផលក៏ដែរបើសិនជាមានអត់មានលំអិតកន្លែងផលិតថ្ងៃអស់អាយុគុំទិញព្រោះយើងអត់ដឹងថារបស់ហ្នឹងឡពិតអត់ប្រើរបស់អត់មានអត់អស់ហួសដលេស្មើនឹងអ្នកកំពុងបំផ្លាញខ្លួនឯងផ្លូវវាងខ្ញុំពីតូចខ្ញុំតំណាងល្អគឺម៉ែខ្ញុំគាត់បរៀនតេញវ៉ាន់គឺចេះមើលដលេខ្ញុំធ្លាប់តេញឆ្នាំប៉ារ៉ាអង្ការហ្នឹងខ្ញុំមកនៅស្រុកថៃហ្នឹងតូចមែនទែនក្មេងអ៊ីណូសិនមែនទែនខ្ញុំតេញប៉ារ៉ាមកប្រទេសព្រោះអីអ្នកផ្ទះប្រើតេញប៉ារ៉ាខ្ញុំរត់តេញប៉ារ៉ាពឹបគេឲ្យខ្ញុំមកខ្ញុំយកមើលតែខ្ញុំយកមើលនេះមិនមែនមើលនៅកន្លែងហាងលក់ថ្នាំទេណាដើរតិចតិចដោយសារតែកូនក្មេងណាពាក់ស្បែកជើងផ្ទាត់ខោខ្លីអាវខ្លីដើរមើលយកប៉ារ៉ាមកមើលអឺប៉ារ៉ានេះក្របមូលអាវហួសដលេមួយឆ្នាំបាត់ហើយនឹងថ្នាំហួសដលេមួយឆ្នាំខ្ញុំថាអឺហេតុអីគេលក់ថ្នាំហួសដលេអាគិតក្នុងចិត្តយើងដើរទៅថាគេថាយើងអត់ទេនេះគិតហើយគិតទៀតទៅទីបំផុតខ្លាចអ្នកផ្ទះថាច្រើនជាងខ្លាចអ្នកនៅផ្ទះថាឲ្យខ្ញុំសុចិត្តយកថ្នាំទៅរៀនលក់ថ្នាំវិញថាបងថ្នាំហួសដលេហើយគេដូចខ្ញុំភ្លាមហើយគេថាម៉េចបងសុំទោសបងភ្លេចមើលថ្នាំហួសដលេហើយអានេះរៀនលក់ថ្នាំស្រុកថៃខ្ញុំប្រាប់ថាបងថ្នាំហួសដលេមួយឆ្នាំហីគេបដូរថ្នាំខ្ញុំភ្លាមខ្ញុំរត់យកថ្នាំទៅឲ្យអ្នកផ្ទះអានេះគឺអីបញ្ជាក់ពីភាពក្លាហានព្រោះអីយើងខ្លាចអ្នកផ្ទះវៃតែថ្នាំហួសដលេទៅទីមួយអស់លុយទីពីរប៉ះពាល់សុខភាពម្លោះហើយយើងកុំខ្លាចអ្វីដែលជាការប៉ិតកុំខ្លាចកុំក្រែងចិត្តព្រោះការក្រែងចិត្តការខ្លាចស្មើនឹងអ្នកកំពុងឧបត្ថម្ភជន់ខលខូចហ៎បងប្អូនម្លោះហើយមានកូនមានអីបរិញ្ញាគាត់អានេះបែកសែតែទៀតហើយអះបញ្ហារឿងក៏ពេញទូរីនេះបងប្អូនណាជំងឺពួកនេះព្យាបាលបានប៉ុន្តែអ្នកត្រូវតែជួបឯកទេសតែខ្ញុំប្រាប់ដដែលជំងឺលើលោកនេះបើសិនជាអ្នកអនុវត្តដូចខ្ញុំនិយាយកន្លងមកជំងឺចូលយើងអត់បានទេជំងឺចូលយើងអត់បានដាច់ខាតឥឡូវមានអ្នកណាឆ្ងល់ទៀតអត់តាក់ទងនឹងថៃរយខ្ញុំអង្ការខ្ញុំទៅជួបពេទ្យដោយសារអីទីមួយខ្ញុំធ្វើការក្នុងពេទ្យខ្ញុំបុគ្គលិកពេទ្យវាអត់អស់លុយស្រាប់ហើយខ្ញុំមានអារម្មណ៍ថាកខ្លួនឯងធំមែនទែនអង្ការនឹងធំណាព្រោះអីខ្ញុំ stress ការងារវា stress ការងារក្នុងពេទ្យ stress មែនទែនយើងជួបតែអ្នកជំងឺមានតែធម្មពលវិជ្ជមានអវិជ្ជមានគេថាធម្មពលអវិជ្ជមានគឺមានតែធម្មពលដែលមិនល្អ
โดยเช่นนี้วิทัวยังมีสัมปิดคลั่งเหมือนเดิมวิทัวยังกอเวลาลางหรือเปล่าหรือเปล่าลักษณะเล็บอาหาก็มีอารมณ์ตัดเตอร์อาหาบุบโอนการนั้นยิ่งจะชูเป็ดเฟอร์กาแต่เชียร์ไม่จอสัตว์ยังเพลียมแต่ได้ซาตาประแจกแต่จินวันม้นวิจิตดับชนะไม่แต่ไปแต่เชียร์ปุ๊บแล้วครูไปทางออกมนอ่อมนตีรอินอุนไอ้ประกาศใดเป็นแต่บัสนเจวิดอมทมจังสาดวองยำธนาเมื่อทักไกรโนเวสระดามได้แก่ยังยำธนามะยำเชียยิมคอมยำเหม็นเต้นยำละไม่ชนะเป็นเป็นแต่ดมอัศรอตัวเองอันนั้นไปใจกับเตจ่าเกิดถ้าการยำธนามแอลท็อกซินเนี่ยวิอาช่วยถอยอักระเป็นอ่อมนหรือกีทองตึกยำเวสระแต่ตีมพระเวสระยำตระกีจ่อโบมเจนบราตัวเวทมครั้งนะแต่ได้ยำวิจิยำจิกีทองตึกก็บังบุญลูกครูเป็ดจ่อโบมอ่อยบราบาลำเหม็นปงทมตั้งเป็นน้ำมันไปสระมันแต่ดับไปยังสเตรสเวลาอังติดบางทีเราครูไปทานแอนทริปโดแอคทิวิตี้โดไลฟ์สไตล์บอกคนเองยมเชื่อหิยมอันนี้ก็เช่นแบบเมื่อวันยมชีเย็นตั้งจิตทันยมชบยมสัจจะยมเชื่อหิยมยมหัดปราณตั้งเป็นยมใจหัดปราณเมาเนี่ยครบย่างหล่อลมตัดยมก็มันเปล่าเลยลุงมุนเปล่าตอนนั้นเงยเมาเลยตึงมดดังบัดเลยตึงมดมายังเคยไปได้ไปด้วยกระโปนด้วยกระโปนมันปลอกปันแต่ทมเชียงกระโปนมันปลอกสวยสวยเยอะบางบนปันแต่กระเป็นโปกอเดวิททมเนี่ยวิละกันอะเปล่าเปล่าอ่ะเราไปจังเต้ยยมอะไรครบยางร้อยไปกระทามาชนะตามได้มาดองอาจังจูบเยอะเก็บปล่อยยมคลายมือจุลยมนั่นแต่คลายมือจุลได้โบมชิมก็คลายมือจุลก็ปันแต่เจ็ดแต่ยังจองเอาไอ้เกี้ยเจ็ดนั่งเวทมนต์อย่างเชียงกาคลายแต่ไปอัดเฟย์ยมฉลองผดครบยางอ่ะอันนี้รวยปีกับเป็นตัวใหญ่เยอะนะบางปอนนะมีบางปอนนะมันยลตรองนาติดอดมันยลยมจองปรับบางปอนถ่ายจำแนกดังสับไงตะลมตะลีเชียงมนในไอ้ไวเปียซาขมายกระเป็นตีรอิดหรือกระเป็นออมโมนใน Google แล้วบางปอนวิอ่านเอาเยื่อเพลียมอัลกอริทึมอ่านเอาเยื่อเพลียมให้เปอร์เซ็นต์เดียบบางปอนน่าแจ้เปียซาอ่องเลโอ้โหเพอร์เฟกต์อ่องเลนี่ก็คือตะลีมาฮาแซนตะลีไปแล้วมันทักตาม YouTube ก็มีตาม Google ก็มีบางปอนอ่านจันทร์เนี่ยจะงื้อปุ่นนี่ยังดึงให้ยืมมองกาบานตามบานจะงื้อแต่กระเป็นอ่อมนเทวกาครอบประดายรื้อเวลเลอร์กับรัฐเนี่ยเพียบาลมาชนะตะปีชนะบัสนี่ครบโครงบ้านเวประกาศได้ลูกครูเป็ดนั่งชบอ่อนยำทนำชบอ่อนชนะทนำก็เม้นบ้านในฐานในไอ้ชบจูเป็ดท่านในไอ้ยังหอยนั่งประมวยแค่จูเป็ดมาลองหรือเทวกาเช็คอัพเจียประจำบางยังเช็คอัพหรือปนัดสกปรกเจียประจำบางปนจะงื้อมันอาโจยเยิ้งบ้านเองจะงื้อมันอาโจยเยิ้งบ้านเต้เฮ้ยเจ็ดล้อบ้านมาปีนาเจ็ดล้อบ้านอเมริกาเจสไลน์ครูนัยบางยังเจสไลน์ครูนัยยังเจสไลน์เนี่ยเดตัยบางยังเจสไลน์ครูนัยยังต้องเจสทัวร์กรุ๊ปย่างเดบีเนี่ยจุ่มเวงครูนยังเป็นยังไงจะงื้อก็โจยยังอัดบ้านโดยขี้อ่ะจะคอมพลีทนะเรียงกายโดยลานเครื่องขนงอาไว้เวะโดยเครื่องลานกระเป็นตีรอิดหรือกระเป็นอ่อมโมนโดยสั่งยังไม่รู้ยังไม่เมียนแต่เครื่องลานเมียนแต่ลานนะเมียนสั่งบ้านนั่นนะบางปนมาแล้วเฮ้ยเนี่ยกูจะชมไอกระเตะคาง endocrine center หรือไอกระเตะคางอองดูกรินเป็ดปากายปากายชราอ่อนสกไทยเนี่ยคลาสูยมทาเป็ดไอกระจนหรือเป็ดรวดเป็ดหน้าลอยมจองปรับทาเป็ดลอต่างอ้อกลั่นดัดคอกในตรองเสวาเป็ดรวดเสวายืดเป็ดไอกระจนเสวาเลื่อนลอเป็นยังไงทนามรวดทนามไอกระจนก็คอกเนียนทนามรวดเพจจันมาสาวทนามไอกระจนคือจะทนามออริจินอลโดยเฉพาะไทยตั้งแต่เปียกตะเท้าอันไทยเวียอัตเตะโตงั้นบอกบ่นยังมีกำลังซัพพอร์ตยังมีกำลังอาจายบ้านคือยังตรอยดำไรคุณไอ้บางอย่างมีกำลังยังก็เติมไปรถก็รอไปก่อนเซวาไปยืดมันยืดธรรมดายืดโดยดักบะเจิงจังเป็นยังไงโอเคงั้นยายแต่ไปในบ้านให้โมอุ่นยายจะรันไปคลายกิทุนหายจำไงกล้าจะยมยายรึงคลามโอเคเนี่ยนะมันยลสร้างชนุษย์นะแต่แหละเมาจำยมไลฟ์เป็นยลปรับดำไปบางปอนยลถึงออกนี่แต่ยมในยัยเลือนนะบางปอนยัยคละเวียใบแซวแวตึกหลายเซนดิฉันได้บางปอนเราอาจจะจำไปแต่สับมาดองต่อปีร้องบรรยลอันนี้สั้นบางปอนยมตะโรยยำสั้นจิมริบลีไทยซาสกปรกพองประเทศไทยประกาศเคอร์ฟิวตัดแค่นี้มันเก็บบาร์มาเราเฮ้ยสู้จะงื้อจะมวยยมเป็นนี่ก็อัตยาได้จ้าบายบายจ้าอ้อบรรทายมวยติดเนี่ยคละจ้องเนี่ยหน้าจ้องไปเพี้ยซาจะมวยยมจ้องไปเพี้ยซาและกันนะเชียร์ไพรเวทพวกไอ้อดสตับพุทธาบาสันจะเนี่ยสตับคลิปวิดีโอยิมต่างอ่ะฮะเนี่ยหนังยลบอกบายต่างอ่ะยลไปได้เป็นแต่เนี่ยน่าอดสตับให้โจจัดซัวตีมวยเนี่ยน่าจองซัวยิมออยซัวเป็นแต่เนี่ยแหละคันใบคอเนี่ยไอ้เชลยมวยน้ำกับบานตีมวยบ่อจะโจเหมือนตีเป็ดกุนแตะบ่อพระรับตั้งมาเพลเดล่าตีปี
ในไอ้เต็งเหยวันจำนวนประรับเรื่องมาเพย์เดล้านเนี่ยเต็งระบอทไฟวอดวัดหน้ากับบานแต่ยมสมนานำวัดจีกรองหรือวัดตามแขกได้บางคนนะประวัติกรองอมีนหาเอ้ยเต็งระบอไอ้กับบานแต่เนี่ยกระทาตุ๊บไปเต็งเบลเต็งกอเต็งมงเต็งพวยเต็งคลายเต็งกระเตลกระดอยรับเดล้าเติมเพย์เดล้าเต็งหาเอ้ยในไอ้พญาพอตามเอายมมั่งในไอ้จ้องกับเพชรซาบันหน้ากับบานยมยมเตรย์อ๋อยมยมแฮปปี้ขนมการไหนเยี่ยมมวยตีใบดามดามเชอร์ปีดามฮัดไอ้บันตีดามปลุกไอ้ยังคลายงอกมาดามซอลมาดามก็ยังน่ารอดามมาดามอ่ะกรบกร้อนนี่กะดามนั่งเหมือนเมนจามมาดามเชอร์ทมให้เยอะรอมันเยี่ยมยมไหมนะบ้านในไอ้เชอร์โยคอตีใบอ่ะในไอ้ปรับยมให้ในไอ้สัญญาหนังทุนไอ้ฐานเนี่ยนั่งดามดามเชอร์ปีดามจูนสังกรมวิ่งในไอ้จองเพชรไซกับบ้านยมหนังเตรย์ออกนังกะปีกรูในไอ้จองไปเพชรไซเรื่องไอ้กับบ้านไหนยมดังยมไอ้เอาอยู่บอลบานต่างออกมันทาเรื่องจึงงื้อกระดอยมันท่าเรื่องเพลเจ็ดกระดอยมันท่าเรื่องทั่วกระดอยยิ่งอายเป็นยุลบานปนแต่ในไอ้เตอร์อันอวดใบคอเหมือนเมย์อยู่ตรงใบเชื่อโยมวยหน้ากระบานดามดามเชื้อติงระบบไฟวอดนะคะส่องกระตีนหรือบ่อจะช่วยมันตีเป็ดกันแต่บ่พาแต่ตามปุ๊บปุ๊บนั่งมันเมย์ยิ่งมันเมย์ยิ่งจ้องบังคอมเนี่ยนะในไอ้กัดตุ๊กได้สายได้สายเนี่ยดังปีแฮดพอลบอกพี่เปิดออดในไอ้กูเรียกบ้องกันเตะตัวเนี่ยดับเบิ้ลเทอร์บอลดับเบิ้ลจิมเรียเพียบอัตมาในยมดับเบิ้ลสำอาจัดเป็นยังไงให้นายมาเพียซาจะมวยยมปัตตาบันเนี่ยมันจองอ้อลอยเต้นายเมื่อคลิปวิดีโอยมเป็นยังไงออดไม่ได้บอกว่าประยมเย่บอกบายเหมือนเต้นก็บอกบายซึ่งท่านนายหนังออดบานออดไม่เอากระชูเปติดแต่บัสเดนเนี่ยสตาร์ครบคลิปอ่ะเย่เหมือนเต้นนะยืดออดให้สำหรับเนี่ยหน้ากระดอยได้จองออดยึงจ้องไอเมียนอารมณ์ถากลุ่นไอ้การเมาของเลอลูกนี่รู้ให้เมียนไหนอะมาแค่คอมเพล็กซ์แบงจ่ายอย่างไรน่ามาเดือดร้านนะบองปอนบ่จ่ายมันตีเป็ดกระดอยเถื่อบนกระดอยเถื่อบนไกลหน้ากระดอยเนี่ยไอ้กูเถื่อรอแค่วิจิกาสันซอมเสบียงวิจิกาสันซอมเสบียงน้องบองปอนโปรยมก็เถื่อยมบ่จ่ายจุ่มตีเป็ดฟองยมบ่จ่ายจุ่มชกาชมาโปรยโปรยชกาชมาสกุลไทยเมียนฟาวเดชั่นเมียนมูลิติชาติเหมือนเต้นยมเถื่อบนอะไรขาดไอ้โปรยคลายสลับคลายสลับเตอร์เวียงอ่ะเงิดกล้าสันซอมสบียงอ่ะไปถ้วยแต่ชีวิตยังมีปนลือบางปนปนลือก็สกัดได้ซอกนางไงใบยังมีสกัดได้ซอกก็ได้มีเยิงเธอบอลเธอปีนไปถ้วยชีวิตยังมีปนลืออ่ะบางปนไปยังสลับเตอร์ยังหนึ่งมันเตอร์ไหลเงิดเงิดสันซอมสบียงจราอันเนี่ยยังสลับเตอร์ยังหนึ่งเกาะกระดาวมันคลายตาสลับเตอร์เตอร์เคลื่อโจนรั่วนรั่วปอบ้านะบางปนรอไงนึกถักกระดาวไงนรั่วกระดาวอย่างนี้ทีมัดรบปอนดองยมชื่อท่านอรุเมียนปิดมรหายเนี่ยเนี่ยหน้าได้จ้องรู้หอยเมียนสกดเซาก็หัดดามดามชื่อดามมาดามดามหนอนเตียยังสันแต่ไปทมให้จะด่าหนังวอดมายมจะจะดามดามชื่อดามดามโป้กับดามได้ดอกเปรียดามดามชื่อดามดามปริ้งพลายชื่อออยพอลกรุ๊ปประเภทมายมดามให้จะด่าวอดดามให้ด่าวอดดามแบบทมเริงม่วมละโม้มะบรรยุด่าวอดด่าวอดให้ยายจมูกโลกให้พี่ชายโลกมือพองดำใบไอ้บากาทอลโลกกบาลตะตูลเนี่ยในขนมวัดกบาลตะตูลบ่พ่อบางปอนบ่จานชนังพุยขนาอิสะเพอขมาวได้วัดตรกาชีพิเศษวัดตามแครด้วยโกเนนจราน่ะโกเนนจราเหมือนเต้นนายเธอบนรอควบกับน้านะอาจารย์บัจจัดพิธีทมดมแฮปปี้เบิร์ดเดย์เงี้ยยมการเมาเนี่ยอายุจริง30ชั้นอัดได้สกอร์โรชีตแฮปปี้เบิร์ดเดย์หนังเกซ่อตัวไอ้ยมโกนขมาแม่เอายมขมาการศาสนาประปุตโดยชนะฮาเนี่ยไงควบกับน้าหรือไงเดี๋ยวยมกาแล้วแม่ยมจะได้จอลละยมต่อเซเลบรีแฮปปี้เบิร์ดเดย์จมูกมดเพื่อเธอเอกราวกล้าดักบาทเธอบนเธอตีนบ่อจะตรอบกำลังตามกำลังสักทีเดี๋ยวยังไอเธอบ้านอันนั้นก็คือการเธอบนเดตรมตรมันเป็นแฮปปี้เบิร์ดเดย์ยมก็ทัศรกจนไปแต่ไทยมีนปัญหาอาศัยโดยขังขมาคือคลางประดอยHappy birthday อ่ะยังมีเค้กมีไอ้ปุ้นนั่งสตานุ่มสมโตไปแอมอ่ะยังตุ่มรอบไอ้เมงเกรบว่าปะทอบอลเตจานไปแต่ดังอาหยมเย่ไอ้เนี่ยกัดอ่ะเย่เนี่ยกัดอ่ะยมไงคู่กับน้าเนี่ยคลาจองเต็งนมไอ้ไอ้ยันตากลมกลมบ้านเนี่ยจองเต็งเนี่ยพลายเชื่อมาทองกับบ้านได้ใส่กับบ้านได้ปันแต่อันเมนยูเค้กปุ้นยูจะยัดยำเค้กหายยมกระทำวิอัดจำบ้านวิจิกาดิสตรอยวิจิกาบัมพลายคลุนไอ้เพลวียงดูชนะหายโดยเฉพาะเพียงยมสลันเนี่ยครั้งอ่ะพิซซ่าโอ้โหอันนี้คือ my favorite แบบพิซซ่าเนี่ยดักตีนมาแต่ยมทำบัตรจำเท่าไหร่ถึงอ๋อไงควบกับนัดวิจิไงมวยเดี๋ยวยังเตระระลึกคนมาได้
ปลูกกวาดโป้ปัวผมบุญแค่ดับไงฉลองตะเล่ก็ไงก็ได้ช้อนละบางปอนเราให้กลมเอาดำไลว่าปะทอปุ้นนี่เป๊กบางปอนกลมเอาว่าดำไลว่าปะทอปุ้นนั่งเป๊กกระโดดกระดาวยิ่งมาจ้องบ้านไอ้ถึงอ๋อเพราะไอ้เอาไว้เด็กเกตันยาวเยอะนึงเวียนเมียนจีเอาไว้เด็กยังเตรกามาเราให้ยังบ้านแต่ตัวมาไว้ด้วยจีสำรามเพราะไอ้เวียอัตรเอาไว้อัตรถ่ายยังกูกูอยู่ตะปลาไอ้คลาอันนี้งมพญาจูนบางปอนไอ้เกิดได้บางปอนนะไงนี่อาจจะใบซาแวกจารันไปจารันไกลจิมเรียบเรียจ้ะบายบายยันตุยบายซ้ำ